আরেক কথা তো কইতাম তোরে, ইয়াদই নাই। কিতা? কালকে তো তোর বাপরে পাইছলাম বাজারো। পাইছলা? অয়। কুস্তা কইছে নি তা? না, কুস্তা কইছে না, আটকা দেখি তোর বাপ সামনে। পরে আমি কই, "কিতা রে বউ, ফুলমা ভাই, কিতা করো?" কিতা, তুমি আমার বাপরে ভাই ডাকো? দেখোছেন, 2 দিন পরে বেটার ফুরিরে বিয়া করবার, বেটারে ডাকে ভাই। কি জাত আলামত শুরু করছো তুমি? বন্ধুরে তোর মনের সাধ মিটাইমু। দূর যা, দেখবে না। ইবেল তো কইও না, মানুষে শুনলে শরম না। কই গেছিলা কাইল বন্ধু দরজায় দিয়া তালা, কই গেছিলা কাইল বন্ধু দরজায় দিয়া তালা, ফিরে গেলাম এসে আমি ভর দুপুরের বেলা, কই গেছিলা কাইল বন্ধু দরজায় দিয়া তালা। দেখোছেন, কালকে তো আমি ঘরোই আছিলাম, কালকে আবার আমি কই যাইতাম? কেরে, তুমি আবার কই খুঁজছো যায়া? এ, তোরা বাড়িত গেছি গিয়া দেখি, তোরা বাড়িত তালা দেওয়া। আমরা বাড়িত? ওই ও। মা, ইতা কিতা কও? আমি তো কালকে বাড়িতই আছিলাম সারাদিন। তে আমি তো তোরা ঘরো গিয়া তালা পাইছি। আমরা ঘরো আইছিলা নাকি অন্য কেউর ঘরো গেছিলা? মনে কইরা দেখো গিয়া। ইয়া আল্লাহ, দেখছো তুই, তোরা বাড়িত যাইতে গিয়া গেছি গিয়া রূপালীরা বাড়িত। কিতা? তুমি রূপালীরা বাড়িত গেছিলা? ওই ও। কেরে, তুমি রূপালীর সাথে প্রেম করো নি তা? না বে, প্রেম তো করি তোর সাথে, এর আবার ভুলে গেছলাম গা। ও, ভুলে রূপালীর বাড়িত গেছো, আর অন্য কেউর বাড়ি দেখছো না? ইয়ে, আরেকখানে গেলে যে আরেক দরবার লাগবো। কেরে, কি দরবার লাগতো আবার? আইতে আছলাম কইলাম না নি, তোরা বাড়িত গেছি গা রূপালীরা বাড়িত। ভুলে ঠিক অয় রূপালীর কথা মনে থাকে, আমার কথা মনে থাকে না। না, যাইতে তো আছলাম তোরা বাড়িতই। আচ্ছা, ইতা বাদ দেও, অখন কিতা বিয়া শাদি করতা না? বয়স তো আমার 20-এর থেকে 25-এ যাইতেছে, অখনো তো বিয়া শাদি করো না আমারে। দেখো চাইন বা, এই, তোর বয়স 20 কেরে, 25 কেরে, তোর বয়স 50 অইলে আমার কুনু অসুবিধা আছে? আমি তো তোরই বিয়া করমু। তুমি আমারে বিয়া করবা কুন সময়? আমি বুড়া অইলে কি তুমি বুড়া অইতা না? দেখো চাইন, এই, বেটা মানষর বয়স আবার বাড়ে নি? বেটা মানুষ অইলো বট গাছর লাগান্তি, যত বয়স বাড়বো অত মনো কর খালি ডাল বাইরিবো। না, বেটা মানুষ বুড়া অয় ঠিক অয়, বেটা মানুষর টেকা বুড়া অয় না, ইটা কও। তুই গো শুনো খালি চিনলে টেকাটা, আমারে আর চিনলে না। আমি যদি টেকা চিনতাম, তাইলে তুমার লাগি বইয়া থাকলাম না। কত বিয়ার প্রস্তাব অইয়া, বিয়া বই না তাও। এ, দেখছি তোর লাগি কি জাত বেটাইন আয়। মা, তুমি কিতা দেখছো? না, কুস্তা না। তুমার মতো বত্তা বেটাইন আমার পিছনে পইড়া থাকে। অখন বিয়া তো করতাম অই, আব্বাতে বুঝে না। কেরে বুঝে না কেরে, কিতা অইছে আবার? ই বেটারে আমি কইছি বুলে, "ও আব্বা, শেফালিরে আমার যে ভালা লাগে, ইলার আমার বিয়া করাই দেও।" আব্বা কয়, "উদাউদি বিয়া কইরা কিতা করতে? আরেক বেটার ফুরি আমরা বাড়িত আইয়া খাইতো।" কিতা? তুমার আব্বা ই কথা কয়? ওই ও। ও, তুমার বাড়ি যে আইসে আমি খামু, আর আমার বাপে মনো কুস্তা দিয়া দিত না। আর তুমি তো মনো করো, তুমি কিতা রুজি করো না? রুজি তো করি অইবে। তে তুমি রুজি করো, তুমি বিয়া করবে, তুমার বউরে তুমি খাওয়াবে, তুমার বাপে আবার কিতা কইতো? ও না, ইটাও ঠিক অয়। আর আরেক কথা তো কইতাম তোরে, ইয়াদই নাই। কিতা? কালকে তো তোর বাপরে পাইছলাম বাজারো। পাইছলা? ওই ও। কুস্তা কইছে নি তা? না, কুস্তা কইছে না, আটকা দেখি তোর বাপ সামনে। পরে আমি কই, "কিতা রে বউ, ফুলমা ভাই, কিতা করো?" কিতা? তুমি আমার বাপরে ভাই ডাকো? দেখোছেন, 2 দিন পরে বেটার ফুরিরে বিয়া করবার, বেটারে ডাকে ভাই। কি জাত আলামত শুরু করছো তুমি? ও, তোর বাপরে তো ভাই ডাকিয়া লাইছি, কিতা ডাকতাম তো তোর বাপরে? আমার বাপ তুমার শ্বশুর আব্বা অইবো কদিন পরে, বুঝছো? ও, তে তো কওন আছইন বুলে, "কিতা রে বউ, ওর ঘরো ওর।" আচ্ছা, দেখোছেন, রাস্তাঘাটো বিলে আমার বাপরে বিলে ইভাবে ডাকবো। এই, আমার বাপ কিতা তুমার ওর অখনো অইছে? আমার বাপ তুমার চাচা লাগে না, সুন্দর কইরা চাচা কইবা, আর লাম্বা কইরা সালাম দিবা, যেখানোই পাও। ওই তোর বাপরে ওই ডাইকতে চাইরিয়া, পরে নিয়া চা স্টলো বইছি দুইজন। বইয়া চাইরিয়া তোর বাপে একটা চা খাইছে, আমি একটা চা খাইছি। তোর বাপরে একটা পান দিছে, আমি একটা পান খাইছি। তোর বাপরে একটা স্টার চুরুট দিছে, আর আমি একটা স্টার চুরুট খাইছি। কিতা? তুমি আমার বাপরে লইয়া সিগারেট খাও? ওই তোর বাপে আবার আমার বিড়িতে আগুন নিছে। দেখো চাই, এই, তুমার কিতা শরম করে না? তুমি কি পারবা তুমার বাপরে লইয়া সিগারেট খাইতা? হেই, আব্বারে লইয়া খাইলে বেটা আমারে মারবো ধরিয়া। তে তুমার বাপ মারবো, আমার বাপ কিতা তুমার বাপ লাগতো না কদিন পরে? তোর বাপ? ও? দেখো চাইন, তোর বাপ আমার বাপ লাগতো কেরে? দেখো চাইন, শ্বশুর আব্বা লাগতো না? শ্বশুর আব্বা কেরে বে? আব্বা তো আমরা বাড়িত আছে। দেখো চাইন, আমরা বিয়া অইলে তো মনো করো আমিও তুমার আব্বারে আব্বা ডাকমু। কেরে তুই আমার বাপরে বাপ ডাকতে? মিজাজটা কেমন লাগে? তুমার আম্মারে তো আম্মা ডাকমু। দেখো চাইন, এরপরে কইবো না, মানষে কইবো, কইবো শুক্কুরার দুই বাপ দুই মা। দেখো চাইন, ইতা সবাই ডাকে, ইতা তুমি বুঝতা না। ইতা তুমি বুঝতা না, অখন কিতা বিয়া শাদি করতা না নি তা? ও, করতাম তো কইলাম না নি তোরে। বিয়ার প্রস্তাব কুন দিন পাঠাইতা? বিয়ার প্রস্তাব তো পাঠাইতাম অখন। আচ্ছা, যা, আজকে গেছে, আব্বারে পাঠামু যেমনি হোক বুঝাই দেখিস। আচ্ছা, পাঠাইও। আর একটা কথা মনে রাখো, ইয়া, কিতা আমার বাপে কিন্তু যৌতুক উতুক দিতা পারতো না। তোমার বাপরে কইয়া দিও যাতে যৌতুক উতুক না চায় আবার যায়া। এই কিতা কস কে জানে? তোর মতো একটা ফুরিনি লাভর যৌতুক লাগে নি তিয়া? তুই একটা হাসি দিলে বুঝা যায় 1000 টিন উঠটা বাড়িছে তোর মুই দিয়া। দেখো চাইন, ইতা কও কিলাগি, অতলা মানুষর সামনে শরম করে না আমার। আরে শরম আবার করে দিবি রে। তে কইতাম না। আচ্ছা হুনো, আজকার পর থেকে কিন্তু তোমার সাথে দেখা করতাম না। মা, ই কথা আবার কেন কস কা? আচ্ছা দেখো চাই, তোমার বাপরে না পাঠাইবা আমার বাপের ধারো। ওই। তাইলে তো মনে করো আমার বাপে বিয়ার লাগি রাজি অইয়া যাইবো গা। আর আমরা তো তাইলে বিয়া ঠিক। ওই। এরকম ভাবে চুরি কইরা দেখা করার কোনো দরকার আছে? না। কারণ আমরা মনে করো এরকম ভাবে চুরি কইরা দেখা করতাম না। অখন থেকে একবারে মনে করো দেখা অইলে বাসর রাইতে অইতো। হেই, ইতা কস কেরে বে? ইতা কইলে আমার সাথে শরম করে। হ্যাঁ, শরম করে গো, একবার বিয়াটা অইয়া গেলে এরপরে এটা দিক্কো। কি দিয়া? না, কুস্তা না। ও, বুঝছি, তুই ঢং করবে আমার সাথে। ঢং করবো তোমার সাথে। তুমি যে আমার দুলাভাই লাগো, তোমার সাথে ঢং করতাম। এই তো দুলাভাই লাগি নি আমি। না, জামাই লাগো। অখনো অইছো না, অইবা আর কি কদিন পরে। ও, কইরালাম, তাড়াতাড়ি কইরালাম, দেখিস। আর হুনো, আমি কিন্তু শীতই বিয়া বমু। বাবা, ইলা তো আমার তো আরো বেশি আগায়। না, মানুষে খালি শীতে বিয়া করে, দেখো না। বুঝছি, এলেও তো আমিও তো কইতেছি শীতই করতাম। ও, আমার বান্ধবীরা কয় সবাই খালি শীতে বিয়া করবে, এর লাগি আমিও করবো। আচ্ছা, তে অইলো, যা শীতই করমু। আচ্ছা, তে যাইগা। বন্ধুরে তোর মনের সাধ মিটাইমু। দূর যা, দেখবে না। আরেকটা ইবেল তো কইও না, মানুষে শুনলে শরম না। ও, বুঝছি এনকা। আচ্ছা, তা তুমি যাওগা বাড়িত, আব্বা আবার আইবো। আইবো নি তিয়া? ও। ওই, তে আবার বাড়িতে যাবো, কুম্বালা বাইরে গেলে তার কোন ধরো না। আচ্ছা, যাওগা তাড়াতাড়ি। আচ্ছা, তে, ধন্যবাদ সবাই।